भवाब्धितारं कटिवर्ती हस्तं स्वर्णांबरं रत्न किरीट कुंडलं प्रलंब सूत्र उत्तम माल्य भूषितं नमाम्यहं वेंकट शैलनायकं। श्री वेंकटाद्रीश्वरुडैन श्रीनिवास स्वामी वारी ओक मुख्यमैनटुवंटि सेव वसंतोत्सवं श्रीदेवी भूदेवी समेतलैनटुवंटि श्री मलयप्प स्वामी वारिनि स्नानपीठपै వేంచేపు చేయిస్తారు। వసంతోత్సవానికి అవసరమైనటువంటి పరిమళ ద్రవ్యాలను కూడా ఏర్పాటు చేస్తారు। వసంతోత్సవం అనేటువంటిది దీనిని తెలుసుకోవచ్చినటువంటి భక్తులందరి యొక్క జీవనము నిత్య వసంత పూర్ణం కావాలి అనేటువంటి మహత్తరమైనటువంటి ఆశంసనంతో నిర్వహించబడేటువంటి సేవ। శ్రీవారి భక్తులకు నిత్యము కూడా వారి జీవనమంతా వసంతమే। మరి ఏ ఇతర ఋతువులలో ఉండేటువంటి ప్రభావము కూడా వారి యొక్క జీవనం మీద ప్రసరించదు। అంటే ఎప్పుడు వారిని దుఃఖాన్ని పొందరువారు అనేటువంటి విషయాన్ని సూచించడం కోసమని ఈ వసంతోత్సవ నిర్వహణం చేయబడుతూ ఉంటుంది। చక్కగా ఈ ఆర్జిత సేవలో పాల్గొనేందుకు వచ్చినటువంటి గృహస్థులందరి చేత సంకల్పం చెప్పించి దివ్యమైనటువంటి మంగళ నాదాలు మంగళవాద్య ఘోషలు గగనతలం వరకు వ్యాపిస్తూ ఉంటే స్వామివారికి అమ్మవార్లకు అర్ఘ్య పాద్య ఆచమనాది ఉపచారములను సమర్పించడం ధూపదీప హారతులను నివేదించడం కర్పూర హారతిని సమర్పించడం జరిగాక వేద పండితులు దివ్యమైనటువంటి వేదములను పఠిస్తూ ఉంటే స్వామివారికి అమ్మవార్లకు ఎంతో భక్తి శ్రద్ధలతో అభిషేకాన్ని నిర్వహిస్తారు। ఇది ఒక ప్రశస్తమైనటువంటి స్నాన విధి। ఈ స్నాన విధి యొక్క ఆంతర్యం ఏమిటి అంటే స్వామివారి యొక్క అమ్మవారి యొక్క దివ్యమైనటువంటి ఆ దేహముల మీదుగా జాలువారేటువంటి ఆ జలములను కనుక మనం శిరస్సులో జరుపుకోగలిగినట్లయితే మనలో ఉండేటువంటి ఈ సాంసారిక బంధముల నుంచి మనం మోక్షమును పొందగలము। అదేవిధంగా మనలో ఉండేటువంటి అంతఃకరణములలో ఉండేటువంటి మాలిన్యం అంతా తొలగిపోతుంది అని ఉపదేశించడం కోసం ఈ వసంతోత్సవంలో మహిమాగుశ్చ పురుషః విశ్వా భూతాని పాదస్యామృతం దివి పాదోర్ధ్వ ఉదయత్ పురుషః పాదోస్యేహ భవత్ పునః విశ్వం వ్యక్రామత్ శాసనానశనే అభి తస్మాత్ విరాట జాయత విరాజో అధిపురుషః జాతో అత్యరిచ్యత పశ్చాత్ భూమిమథో పురః పురుషేణ హవిషా దేవా యజ్ఞమతన్వత సంతో అస్యాసీదాజ్యం గ్రీష్మ ఇద్మ శరద్భవిః సప్తాస్యాసన్ పరిధయః సప్త సమిధః కృతాః पुरुषं पशुं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः देवा अयजन्त साध्या ऋषयश्च ये यज्ञात् सर्वभूतः संहृतं वृषदाज्यं पशुमस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये यज्ञात् सर्वभूतः सामानि जज्ञिरे छन्दागं सि जज्ञिरे तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त ये केचो भयादतः आवोह जज्ञिरे तस्मात् तस्मात् जाता अजावयः यत्पुरुषं व्यदधुः प्रतिभाप्यकल्पयन् किमस्य कौ बाहु बाहुरूपादावुच्येते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्यः कृतः तदस्य यद्वैश्यः भ्यागो शूद्रो अजायत चन्द्रमा मनसो जातः चक्षो सूर्यो अजायत उपादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत आभ्या आसीदन्तरिक्षम् शीर्ष्णाद्यौ समवर्तत भूमिर्दिश श्रोत्रात् लोका
भोगम अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्य मुदा जहार शक्रः प्रवित्वान् प्रदिशश्च दस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते येन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधीत्वष्टा विदधद्रूपमेति पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेधसः देवेभ्य आतपति यो देवानां पुरोहितः वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यत्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे हेष्टते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा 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 सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुवं विश्वनारायणं देवमक्षरं परमं प्रभुं विश्वतः परमं नित्यं विश्वनारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायण परं ब्रह्म तत्त्वन्नारायणः परः नारायणपरो ज्योतिरात्मा नारायणः परः यच्च किञ्चिज्जगत् यस्मिन् दृश्यते श्रूयतेऽपि वा बहिश्च तत्सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतिकाशगं हृदयं चाप्यधोमुखम् अधो निष्ठ्यावितस्त्यान्तु नाभ्यामुपरितिष्ठति हृदयं तद्विजानीयाद् विश्वस्यायतनं महत् सन्ततकोशिलाभिस्तुलं पत्याकोशसन्निभम् तस्यान्ते सुशिरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतो मुखः अग्रभुग् विभजन् तिष्ठन्नाहारमजरः कविः सन्तापयति स्पन्देहमापाददलमस्तकं तस्य मध्ये वह्निशिखा अणीयो ऊर्ध्वा व्यवस्थितः नीलतो यदमध्यस्था विद्युल्लेखे वभास्परा नीलारशोकवत् तन्वी पीताभा स्यात् अनुपमा शिखाया मध्ये परमा आत्मा व्यवस्थितः ब्रह्मा सशिवस्येन्द्र सोऽक्षरः परमस्वराट् ऋतगुं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरे तं विरूपाक्षं विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि विष्णुः प्रचोदयात्
విష్ణోర్ణుకం వీర్యాణి ప్రవోచయ పార్థివాని విమమేర జాగుంసి యో అస్కభాయదుత్తరగో సధస్థం విచక్రమాణస్త్రేధోరుగాయో విష్ణోరరాటమసి విష్ణో పృష్టమసి విష్ణోశ్నత్రే స్థో విష్ణోస్యూరసి విష్ణోర్ధ్రువమసి వైష్ణవమసి విష్ణవే త్వా ప్రియమభిపాథో అశ్య యత్ర దేవయవో మదంతి క్రమస్య సహి బంధురిత్థ విష్ణో పదే పరమే మధ్వ ఉత్సహ విష్ణుస్తవతే వీర్యాయ మృగాన భీమః కుచరో గిరిష్ఠాః యో ఋషు త్రిషు విక్రమణేషు అభిక్షియంతి భువనాని విశ్వా మాత్రయ తనువా వృధానా తే మహిత్మమన్వష్ణుమంతి విద్మరజసి పృథివ్యా విష్ణో దేవత్వం పరమస్య విత్సే చక్రమే పృథివీ మేష ఏతా క్షేత్రాయ విష్ణుర్మనుషే దశస్యన్ సో అస్య కీర యోజనా సహ క్షితిగం సుజనిమా చకార దేవ పృథివీ మేష ఏతా చక్రమే శతర్చ సంమహిత్వా విష్ణురస్తు తవ సస్తవీయాన్ ఏష గహ్యస్య స్థవినస్య నామా దేవా అవంతు నోయతో విష్ణుర్విచక్రమే పృథివ్యా సప్తధామభిః విష్ణుర్విచక్రమే త్రేధాని దధే పదం సమూఢమస్య పాగో సురే పద విచక్రమే విష్ణుర్గోపా అదాభ్యః తతో ధర్మాణి ధారయన్ విష్ణోః కర్మాణి పశ్యత యతో వ్రతాని పస్పశే ఇంద్రస్య యుజ్యః సఖా విష్ణోః పరమం పదగం సదా పశ్యంతి సూరయః దివీవ చక్షురాతతం తద్విప్రాసో విపణ్యవో జాగ్రవాగం సస్వమిందతే విష్ణోర్యత్ పరమం పదం హిరణ్యవర్ణాం హరిణీం సువర్ణరజతస్రజా చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మహావహ మహావహ జాతవేదో లక్ష్మీమనపగామినీ యస్యాం హిరణ్యం విందేయం గామశ్వం పురుషానహం అశ్వపూర్వాం రథమధ్యాం హస్తినాద ప్రబోధినీ శ్రియం దేవీమపహ్వయే శ్రీర్మా దేవీర్జుషతాం సోస్మితాం హిరణ్యప్రాకారా మార్ద్రాం జ్వలంతీం తృప్తాం తర్పయంతీం పద్మే స్థితాం పద్మవర్ణాం తామిహోపహ్వయే శ్రియం చంద్రాం ప్రభాసాం యశసా జ్వలంతీం శ్రియల్లోకే దేవజుష్టాముదారా తాం పద్మినీమీం శరణమహం ప్రపత్యే లక్ష్మీర్మే నశ్యతాం ఆదిత్యవర్ణే తపసోధి జాతో వనస్పతిస్తవ వృక్షోథ బిల్వః అస్య ఫలాని తపసానుదంతు మాయాంతరాయాశ్చ బాహ్యా అలక్ష్మీః ఉపైతు మాం దేవ సఖః కీర్తిశ్చ మణినా సహ ప్రాదుర్భూతోస్మి రాష్ట్రేస్మిన్ కీర్తిమృద్ధిం దదాతు మే పాసామలాం జ్యేష్ఠమలక్ష్మీర్నాశయామ్యహం అభూతి సమృద్ధిం చ సర్వాన్ నిర్ణుద మే గృహాత్ ద్వారాన్ దురాధర్షాన్ నిత్య పుష్టాన్ కరీషిణీ ఈశ్వరీగుం సర్వభూతానాం తామిహోపహ్వయే శ్రియం వేదవిధులు పురుష సూక్తాన్ని స్త్రీ సూక్తాన్ని తదితర సూక్తములన్నిటినీ కూడా